부담 100만 배 지금. 나 머리 그냥 풀렸어. 진짜 잘한다기보다. 괜찮아, 잘할 거야, 잘할 거야. 아름답게 그냥. 아름다운 선율 속에서 한번 시청자분들이 그냥 아주 편하게 들으실 수 있는 그게 일회용 노래가 될 지언정. 그렇게 그냥 잘 이렇게 요리가 된 나의 이야기가 되고 싶어요. 예쁜 이야기를 멋지게 요리하는 그런 곡. 자동차 뮤지컬 같은 느낌이네. 뮤지컬이야. 와, 뮤지컬이네, 뮤지컬이야 이건 또. 야, 이건 뭐 우리 같은 무대는 없어 여기. 아니 그냥 신나는 건 많어. 동화 같은 무대 네, 되도록. 그냥 다른 거야. 네. 우리는 감동을 주면 돼. 잘하자. 가수가 아니기 때문에 사실 어떻게 모르겠어요. 잘할 수 있을지 노하우도 없고 가사가 조금 꼬이더라도 그냥 진실되게 하는 게 멋지게 한번 해보겠습니다. 할아버지한테 들려드리는 곡인데 할아버지는 못 알아들으실 것 같아요. 너무 빨라서요. 열심히 해보겠습니다. 하나, 둘, 내가 늦잠 자거나 그러면 할아버지 자전거 타고 할아버지 등에 이렇게 타고 쭉 걸어간단 말이야, 학교까지. 그러면 그 추억의 곳들이 다 펼쳐지는 거지. 그냥 그런 한번 나만의 이야기를 들려주고 싶은 거야. 여전히 선명해 어린 나의 눈 속에 세상에서 가장 깊은 동네. 난 늦잠쟁이 난 늦잠쟁이 지각쟁이 할머니가 날 도우네. 하지만 내 마음은 가벼워. 날 구해줄 할아버지의 자전거 그의 등에 기대면 날개를 단 것만 같아서. 눈을 감고 돌아가고 싶어도 눈을 감고 돌아가고 싶어도 날 그날로 우리 할아버지의 자전거를 타. 주니어 화이팅! 나도 도망치고 싶어 꿈과 현실도 우리 할아버지의 자전거를 타고 다시 익숙한 풍경 다시 익숙한 풍경들을 마주하네. 아이들의 보물소 미소컴밖에 동네 하나뿐인 비디오가 있던 나의 작은 영화관시 할머니 댁 늘 익숙하게 울음소리 낡은 구멍도 옹종기 지각생들을 뒤로 하고 마주하는 살포시 젖은 할아버지의 등 눈을 감고 돌아가고 싶어 그때 그날로 우리 할아버지의 자전거를 타고 때론 나도 도망치고 싶어 그때 그날로 우리 할아버지의 자전거를 타고 동네 한 바퀴 내비로 세상 지나가네 지나가네 기억 한 바퀴 내 뒤로 시간은 너무 빨리 지나가네 다 지나가네 동네 한 바퀴 내 뒤로 세상은 너무 빨리 지나가네 지나가네 기억 한 바퀴 내 뒤로 시간은 너무 빨리 지나가네 다 지나가네